กว้างทั้งใหญ่เนาะ เป็นหมู่บ้าน ส่ำหมู่บ้านหนึ่ง ส่ำหมู่บ้าน ส่ำเมืองหนึ่งนะบอยนะ หมู่บ้าน คืนนี้พากันนอนบ่หลับสองคน เว้ากันจนจะแจ้ง มาดับจนจะแจ้ง ผัด โอ๊ะ ตื่น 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 เนาะ มา อ๋อ ห้องฉุกเฉิน น่าจะไปทางนี้ ลืมแล้ว แต่ขับรถไปเลย มันสิย่างขึ้นนั่นเด้ พูดๆ ไปถึง โอ้ย ไปทางหน้า เอฟซี บ่ต้องมาถ่ายข่อย เออ ย่างปวดขาเพื่อสิฮอด เตรียมเอกสารเดินทางดีกว่า อ่ะ เข้าไปกินนี่หมอเพิ่นว่าได้ไรแน่ เข้าไปเพิ่นก็ถามว่าเจ็บบ่ ก็บอกเพิ่นว่าบ่ได้เจ็บเนาะ เจ็บแต่มื้อคืนนี่แหละ กินยาไว้ แล้วเพิ่นก็เลยบอกว่า ถ้าเฮาบ่เจ็บแบบจ้อจ้ำอีสังหา เพิ่นยังบ่ทันนั่นผ่าตัด ยังบ่ทันอีหยังก็ว่า ยังบ่ทันกวด เพราะว่ามันเป็นวันหยุด เพิ่นว่า วันหยุดสามมื้อเลย เพิ่นน่ะบ่ฮู้บ่ ก็บอกเพิ่นว่าบ่ฮู้ มาแต่ลาวบ่ เพิ่นถามกัน บอกเพิ่นว่าโดย มาแต่ลาว เพิ่นบอก คันถ้าวันบ่หยุดก็วันจันทร์พุ้นแหละ มันจั่งคักหั้นนะ เพิ่นว่าแบบหมอจั่งมา วันเสาร์อาทิตย์ก็ย้านแบบว่าเพิ่นพักอีก วันศุกร์อีสังหา ย้าน เป็นเนาะ ประมาณนั่นแหละ ก็วันหยุดว่าง่ายๆ ซะ วันหยุดใหญ่ของประเทศไทย หยุดยาวของเรานะ 3 วันพี่น้องเอ้ย มาใหม่พุ้นแหละ กะที่ 10 พุ้น วันนี้ก็เลยว่าแนะนำ เพราะว่าเพิ่นพักนี่ อังคาร พุธ พฤหัสเนาะ แต่วันศุกร์นี่เพิ่นเฮ็ดเวียกปกติ แล้วบัดนี้มันก็เสี่ยงเนาะ วันศุกร์นี่มันเสี่ยงพี่น้องเอ้ย เสี่ยงแบบว่า ย้านเพิ่นบ่มา ย้านว่าเพิ่นพัก ย้านเพิ่นพักนะพี่น้องเอ้ย แล้วก็เลยว่า ตัดสินใจ เราสิกลับบ้านก่อน กลับบ้านก่อน ย้านมันหึงนี่ เผื่อฮอดวันจันทร์ ค่าใช้จ่ายอีก ห้องเช่า ห้องเช่าหยังอีกเนาะ ว่าสมมุติว่าเฮาถ่านี่ เฮาย้านมันเป็นทิศหนึ่งพุ้นนะพี่น้องเอ้ย ไล่ใส่ก็ประมาณกันหั้นแหละกับเมือ โดย เฮาเมืออยู่บ้านเฮาก็ สิแพงกว่าเนาะ นี่ถ้าเมืออยู่บ้านเฮาก็สิสบายใจกว่านะ มันก็สิได้เฮ็ดเวียกเฮ็ดงานนะ คือน้องบัดไทยก็คันอยู่นอนอยู่ ทั้งนั่งกินนอนกินอยู่ มันก็คือว่าค่าใช้จ่ายเฮามันก็สิแบบเวียกงาน เฮาเมือผัดพอได้ขายเครื่องแน่ แม่น เมือมันก็พอได้เฮ็ดเวียกหาเงินตื่ม ขายเครื่องหาเงินเพิ่มมาให้ มาพี่น้องเอ้ยเนาะ ไป บัดนี้เนาะ แจ้งหูแจ้งตาแล้ว ตอนนี้ก็ 6 โมงพี่น้องเอ้ย ตื่นแต่ 5 โมงพุ้นแหละ เพื่อดูเครื่องดูของ กราบทักทายสบายดีเด้อ สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคน ว่าสิอยู่ฝั่งลาวฝั่งไทย และก็อยู่ทางต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องสายกกสายบุญอีกแล้วเนาะพี่น้องเนาะ ก็พบพ้อกันกับน้องพัดไซพี่น้องเอ้ย เอา คือตอนนี้ทางน้องพัดไซก็กำลังสิไปโรงพยาบาลแหละพี่น้อง ไปตรวจเบิ่งเนาะ ว่าสิเป็นแนวใด ว่าสิได้บ่ได้พี่น้องเอ้ย FC หลายคนเพิ่นก็ บ่ใช่ก็ได้เข้าไปอ่านเบิ่งอยู่เนาะ จั่งใดก็ขอบคุณหลายๆ เด้อ ที่ให้คำแนะนำและคอมเมนต์เข้ามาเนาะ ก็เข้าไปอ่านอยู่พี่น้องเอ้ยเนาะ เพิ่นก็ว่าโรงพยาบาลทำบ่ได้ปิด ปิดแต่เพิ่นพักแต่หมอใหญ่ว่าซั่นเนาะ ก็ดีอยู่ คะแนนว่านั้นก็สิได้ไปกวดให้ฮู้ว่าหมอเพิ่นสิได้ให้ผ่าตัดมื้อใดเนาะ สมมุติว่าเพิ่นกวดเห็นมื้อนี้ว่า เออ เพิ่นนัดเป็นมื้ออื่นมื้อฮือเด้อ ผ่าตัด เฮาก็ยังสิได้อยู่ต่อหั้นนะพี่น้องเนาะ โดยประมาณนั้นพี่น้องเนาะ สิบอกแม่บอกหยังอีกว่าเป็นแนวใด ไป เรื่อง เอาเบิดแล้วบ่ ตรวจเบิ่ง เอาบ่ เอาแล้วเนาะ มึงตุงปวด ไป ไป กระเป๋าเสื้อผ้าผ้าใส่บา ย่างไป ตำราหน้าล้าง รถแล่นตามทาง โอ้ ได้ข้อยนี่นะ แม่รู้นะ โอ้โห ลงก่อนก็ได้ไป อยู่ชั้นสองอีก อ๋อ แต่ โอ้ มีนวดอีก นะ เหมือน กดอันนั้นดิ อาเจ๊เขาออกมา ออกมาอยู่ แม่น โอเค ส่งแจ๊บนะ แจ๊บใช่ไหม สบายดี เป็นอะไร แต่เช้าติ บ่ได้สู่ตื่นเช้าปานนี้แหละพี่น้อง แต่ละมื้อนะ 7 โมง 8 โมงเนาะ อันนี้ 5 โมงเช้า แต่ว่าธรรมดาอยู่ สิว่าเช้าก็ว่าบ่เช้าเนาะ สวยนี่แหละพี่น้องเอ้ย โอเค พาแม่ลงมาก่อน เสร็จถามแล้วก่อน เอาลงมาถ่าอยู่หลุมแล้วเด้อ โอเค เป็นแนวไร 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 นอนคืนนี้หลับอยู่บ่ หลับ จักฝันไปจักมื้อคืนนี่พี่น้องเอ้ย ฝัน บ่จื่อ ฝันแล้วง่วงปลุกก่อน ลืมไปเลย เบิ่งคอมเมนต์อีกก่อน ยังอ่านบ่เบิดซ้ำ รายละเอียด ช่วงวันหยุดโรงพยาบาลจะมีแผนฉุกเฉินอยู่นะครับ เข้าไปตรวจได้เลย การอยู่รักษาก็ตามที่หมอจะวิ อิหยัง จะวินัย วินิจฉัย วินิจฉัย จะอยู่ต่อเพื่อโรงพยาบาลเปิด หรือเดินทางกลับก่อน แล้วค่อยมาใหม่ ก็คำนวณค่าใช้จ่ายอยู่ ดูว่าทางไหนใช้เงินมากหรือน้อยกว่ากัน ถ้าอยู่น้อยกว่าก็รอตรวจ ถ้ากลับแล้วมาใหม่ใช้เงินน้อยกว่าก็กลับไป ก็แม่นอยู่พี่น้องเนาะ คอมเมนต์นี่เพิ่นก็ เฮาก็เบิ่งหั้นแหละเนาะ สมมุติว่ามื้อนี้ถ้าหากว่าหมอเพิ่นบ่ได้กวด บ่ได้หยังให้ เฮาก็สิปรึกษากันก่อนเนาะ แล้วก็สิคำนวณเบิ่งว่าค่าใช้จ่ายนั่นนี่ ค่าเดินทาง ระหว่างสมมุติว่าเฮาถ่าเพิ่น 3-4 มื้อ กับเฮาเมือตั้งหลักใหม่ ตัวใดมันสินั่นกว่ากันพี่น้องเนาะ เบิ่งก่อน แล้วเนาะ ได้เด้ ไป ฝนตกเด้อเช้า ไม่มีค่ะ ไป ขึ้นมาห้อง เอาได้ ได้ปะ นี่ก็ได้อยู่ บ่หลาย ฝนฮ้อน เดี๋ยวเอานี่ไปก่อน นี่ไง จับน้องเบล จับกล้องมา แป๊บหนึ่งเด้อ เอาตัวนี้ออกก่อน เดี๋ยวมันสิซุยรถเพิ่น มันสิบ่มีเงินเสียเด้ ฝนมาอีกแล้ว ฝนมาแล้ว มา ไป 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 ฮะ อ๋อ โอเค โอ้ย ฮึบ โอเค ดึงก่อน เอาไปแต่เช้า ที่เขาไปช่วยได้ในฉุกเฉิน เอาไปแต่เช้า มันก็ฉุกเฉินดิ มันฉุกเฉินบางที เขาไปข้างล่างให้คนดี โอเค ไป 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 ไปกันต่อ ดีสุดกินหั่นแหละ แม่นเบิด กว้างทั้งใหญ่เนาะ เป็นหมู่บ้าน ส่ำหมู่บ้านหนึ่ง ส่ำหมู่บ้าน ส่ำเมืองหนึ่งนะบอยนะ หมู่บ้าน คืนนี้พากันนอนบ่หลับสองคน เว้ากันจนจะแจ้ง มันดับจนจะแจ้ง ผัด โอ้ มันตื่น ตื่น แจ้งหมอมา ผัดว่า โอ้ มันเปลี่ยนที่เนาะ มาฮอดนี่ก็ เปลี่ยนที่นอน คิดฮอดบ่าวพามี คิดฮอดสาวไล คิดฮอดเฒ่าเท่ แต่ดีแล้วมานี่ พาแม่สีพิมพ์มาหาหมอนี่ อยู่นี่แหละ 2 เดือน โอ้ นักข่าวเขาปิดข่าวฮอดอยู่หน้าพุ้นน่ะ ตึก นั่นก็แม่นบ่ ตามหา เบื้องนะคะ แม่น อันนี้สิเป็นแบบ ตึกนอน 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 ตึกเก่า ในนี่เนาะ อ๋อ ห้องฉุกเฉิน น่าจะไปทางนี้ ลืมแล้ว แต่ขับรถไปเลย มันสิย่างขึ้นนั่นเด้ พุ้นๆ ไปถึง โอ้ย ไปทางหน้าพุ้น เอฟซี เห็นบ่ต้องมาถ่ายข่อย เออ ย่างปวดขาเพื่อสิฮอด เตรียมเอกสารเด้อ ท่านที่ว่ามีแผ่นซีดีนะ เดี๋ยวข่อยสิไปหาหม่องจอดรถ ข่อยสิจะลงถ่า โดย เข้าไปเลยบ่ แม่น จะต้องลงห้องฉุกเฉิน บอกว่าเจ็บ แล้วก็มาหาหมอสิ เดี๋ยวมันแตกว่าสิ เฮ็ดได้ซะ ก็เจ็บอีหลีเนาะ เพิ่นก็สิ ก็เว้าตามความจริงหั้นแหละ 15 ชิ้น ถ้าแจ้งมันแตกนี่ โดย ใหญ่เติบพี่จัก 15 ชิ้น เอฟซีแนะน นะ ให้เขาห้องฉุกเฉินเลยเนาะ ห้องฉุกเฉินเลย อุบัติเหตุ ปิดก่อนก็ได้ อันเบียร์จนเขาอยากเขาสิหายเขาเดี๋ยวเขาไปถ่ายคลิป ปิดก่อน โอเค ปิดก่อน ปิดก่อน โอเค ขอไปที่หยังจากทางที่สัญญา เดี๋ยวเนาะ ตอนนี้ก็กำลังมายื่นเอกสารประสานพี่น้องเอ้ย แม่กับคนรับตัวไปแล้วพี่น้องเนาะ อันนี้น้องไส้ก็กำลังมาเล่นอย่างนี้แหละ ทางนอกก็บ่เข้าใจปานใด เพิ่นแนะนำมา มาพี่น้อง เดี๋ยวเฮาไปถ่ายให้เบิ่งช็อตเดี๋ยวได้จะสิบอกพี่น้องอีกเทื่อหนึ่งเนาะ ตอนนี้ก็มาฮอดโรงหมอแล้วเด้อเพิ่นเด้อ มาฮอดเป็นที่เรียบร้อยแล้ว เดี๋ยวถ้าเบิ่งนำกันอีกเทื่อหนึ่ง โอเค ไปพี่น้อง แต่ไม่บัดนี้ก็อยู่บ่อนโรงอาหาร กินข้าวก่อนเนาะ เอาหยังก็ คะน้า คะน้าทะเล คะน้าทะเล คะน้ารวม คะน้ารวมทะเล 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 เอาคะน้าทะเลหนึ่งนะคะ แล้วก็เอาหยัง กะเพราทะเล กะเพราทะเลสอง ทั้งหมดเป็นสามนะคะ ค่ะ โอเค ไป ไปอยู่ข้างคุณก็ได้ และจัดใหม่ โอเคนะ โอ้ย พี่น้องเอ้ย อยากลงไหนอ่ะ เอา เดี๋ยวลงในหนึ่ง หนึ่งท้ายรถ อ่ะ เข้าไปกินนี่ หมอเพิ่นว่าได้ไรแน่ เข้าไปเพิ่นก็ถามว่าเจ็บบ่ ก็บอกเพิ่นว่าบ่ได้เจ็บเนาะ เจ็บแต่มื้อคืนนี่แหละ กินยาไว้ แล้วเพิ่นก็เลยบอกว่า ถ้าเฮาบ่เจ็บแบบจ้อจ้ำอีสังหา เพิ่นยังบ่ทันนั่นผ่าตัด ยังบ่ทันอิหยังก็ว่า ยังบ่ทันกวด เพราะว่ามันเป็นวันหยุด วันหยุดสามมื้อเลย เพิ่นน่ะบ่ฮู้บ่ ก็บอกเพิ่นว่าบ่ฮู้ มาแต่ลาวบ่ เพิ่นถามนะ บอกเพิ่นว่าโดย มาแต่ลาว เพิ่นบอก คันถ้าวันบ่หยุดก็วันจันทร์พุ้นแหละ มันจั่งคักหั้นนะ เพิ่นว่าแบบหมอจั่งมา วันเสาร์อาทิตย์ก็ย้านแบบว่าเพิ่นพักอีก วันศุกร์อีสังหา ย้านมันเป็นอันนั้น แล้วเพิ่นบ่กวดให้อีก ก็สิได้เมือ โดย เพิ่นบอก คือแบบนี้แบบเนาะ มันห้องฉุกเฉินค่ะ มีแต่คนเจ็บแบบอุบัติเหตุแบบ ร้ายแฮง เจ็บแฮงอีสัง เพิ่นบอก ร้ายแฮง เจ็บแฮงอีหลี เพิ่นว่า แบบว่าฉุกเฉินอีหลีนะพี่น้อง แบบว่า ว่าขอโทษนำ สิเป็นสิตายอีหลีนะพี่น้อง คล้ายแบบนั้น คือแม่น้องบัดไซนี่ก็เพิ่นยังกันเจ็บ แต่ว่าเพิ่น แม่น ว่านี่เพิ่นกินยา แต่บัดมื้อนี้บ่ค่อยเจ็บปานใดเนาะ อ๋อ มันก็พอแบบย่างไปมาได้พี่น้องเอ้ย แล้วบัดนี้ แต่ว่าเอาจนย่างบ่ได้พุ้นนะ เพิ่นจั่งสิเฮ็ดให้ ทางเพิ่นก็บอกว่ามีแต่หมอทั่วไปตอนเที่ยง เพิ่นว่า หากก็บ่แน่ใจว่าเพิ่นสิเปิดรับบ่ เฮาผัด เฮาก็บ่แน่ใจเนาะ ว่าย้านเพิ่นบ่มา ได้ยินอันผู้มารับกินนี่ เพิ่นรับแต่คนไข้เก่า คนไข้ใหม่นี่เพิ่นบ่รับ เพิ่นเว้า เพิ่นเว้าแนวนี้ ว่าง่ายๆก็คือตาม FC บอกอะไรพี่น้องเอ้ยเนาะ เพิ่นว่าเป็นวันหยุด วันราชการอิหยังก็ จักวันนี้ช่างเว้าก็บ่เป็น ฮะ นักขัด ละ นัก นัก นักขัตฤกษ์ นักขัตฤกษ์ เว้าก็บ่เป็นพี่น้องเนาะ ประมาณนั้นแหละ ก็วันหยุด ว่าง่ายๆซะ วันหยุดใหญ่ของประเทศไทย หยุดยาวของเรานะ 3 วันพี่น้องเอ้ย มาใหม่พุ้นแหละ กะที่ 10 พุ้น วันนี้ก็เลยว่าแนะนำ เพราะว่าเพิ่นพักนี่ คาน พุธ พฤหัสเนาะ แต่วันศุกร์นี่เพิ่นเฮ็ดเวียกปกติ แล้วบัดนี้มันก็เสี่ยงเนาะ วันศุกร์นี่มันเสี่ยงพี่น้องเอ้ย เสี่ยงแบบว่า เพิ่นบ่มา อย่าว่าเพิ่นพัก ย้านเพิ่นพักนะพี่น้องเอ้ย ก็เลยว่าตัดสินใจว่าสิกลับบ้านก่อน กลับบ้านก่อน อย่ามันหึงนี่ เผื่อฮอดวันจันทร์ ค่าใช้จ่ายอีก ห้องเช่า ห้องเช่าหยังอีกเนาะ ว่าสมมุติว่าเฮาถ่านี่ เฮาย้านมันเป็นทิศหนึ่งพุ้นนะพี่น้องเอ้ย ไล่ใส่ก็ประมาณกันนั่นแหละกับเมือ โดยเฮาเมืออยู่บ้าน สิแพงกว่าเนาะ แม่น ถ้าเมืออยู่บ้านเฮาก็สิสบายใจกว่านะ มันก็สิได้เฮ็ดเวียกเฮ็ดงานนะ คือน้องบัดไซก็คันอยู่นอนอยู่ ทั้งนั่งกินนอนกินอยู่ มันก็คือว่าค่าใช้จ่ายเฮามันก็สิแบบ เวียกงาน เฮาเมือผัดพอได้ขายเครื่องแน่ แม่น เมือมันก็พอได้เฮ็ดเวียกหาเงินตื่ม ขายเครื่องหาเงินเพิ่มมาให้ ถามว่านี่เบิดหลายบ่ มันก็บ่ถึงขั้นว่าหลาย แต่ก็บ่ถึงขั้นว่าน้อยเนาะ บ่เป็นหยังพี่น้องเนาะ ถือว่าเป็นบทเรียนเนาะ เป็นบทเรียน เพราะว่าไผก็บ่ฮู้เด้ ว่าน้องบอนไซเองก็บ่ฮู้เลย น้องบอนไซนี่ยังแบบบ่ได้ศึกษาเลย ก็บ่ได้โทษผู้ใดพี่น้องเนาะ เพราะว่าเฮาก็ตั้งใจมา ก็ย้อนว่าแม่นี่เพิ่นก็เจ็บ เพิ่นก็เจ็บพี่น้องเอ้ย เพิ่นก็ ย่านมันแตก ย่านมันแตก มันใหญ่ ก็เลยว่าแนวใดก็ตั้งใจว่าวันที่ 27 เนาะ วันที่ 26 27 นี่สิไป ทีแรกว่าสิมาแต่วานนี้เนาะ แต่ว่าทางป้าเพิ่นบ่ว่างพี่น้องเอ้ย ป้าเพิ่นคาเวียก ก็สิมาแต่มื้อวันอาทิตย์ แล้วได้กวดวันจันทร์นะ วันจันทร์มื้อวานนี่เพิ่นบ่พักดอก ประมาณนั้น ก็เลยว่ามาเพิ่นพักซ้ำหนึ่งก็บ่เป็นหยังเนาะ มีแต่ว่าเป็นบทเรียน แล้วก็น้องบอนไซเชื่อว่าน่าจะแบบป้าเพิ่นได้คิดให้เฮาแล้วนะ เพราะว่าอันนี้ก็เพิ่นบ่อยากให้มานะ งัวตัดหน้า เพิ่นว่าหยุด หยุด งัวก็แล่น อย่าเพิ่งไป ไคแต่บ่เป็นหยังเนาะ ไคแต่บ่เป็นหยังเพิ่นก็ แม่น ก็ยังบุญหลายอยู่ วานนี้ก็ซั่นแหละ โอ้ย คันตำงัวอีกวานนี้ ได้แปลงรถให้ป้าอีก โอ้ย หลายหมื่นพี่น้องเอ้ย มันก็ เนี่ยเฮาฮู้เลยเด้ บัดนี้เฮาก็ถ้าป้าคาเวียกเฮาก็มาเองก็ได้ มาเอง คือเอานำ รถ นั่งรถตู้มาแหละ เออ แล้วหา ฮู้ คันแม่นถ้าเพิ่นย่าง เรื่องมานี่ มาได้ แต่ว่ามันก็แล่นเอกสารเอกสารนั่นนี่ และขนาดกินที่เพิ่นเอิ้นน้องบอนไซไป น้องบอนไซก็ยังเลอะๆ เลย เฮาบ่เป็นเนาะ บ่เคยมา เพิ่นถามนั่นถามนี่ เฮาบ่ฮู้ซั่นน่ะ เฮาก็ถามว่าถ้าหากว่ามาได้บ่ มันมาได้ แต่ว่าแล่นเอกสารเอกสารนั่นนี่ เฮาก็สิสับสน แต่ว่ามัน ป้าลาวผัดเคยมาเลย แม่น มันก็สิบ่ส่ำผู้ที่เคยมาว่า เออ แล่นไปนี่ ไปนี่ ไปนี่ เฮ็ดนั่นนั่นนี่นั่นนี่นะ ประมาณนั้นพี่น้องเนาะ โอเค แป๊บนึง เดี๋ยวเอาของกินก่อน บอกอีแอนมันเสร็จถูก เสร็จ เสร็จ เสร็จมาถามก็บอกมัน บอกนางแอน เพิ่นว่าไปแลกบัตรก่อน แลกบัตรจ่ายเงินสดบ่ได้บ่ บ่ เดี๋ยวนะ 180 เดี๋ยวก็คุยกันใหม่ แม่ก็หิวข้าว 2,000 อันนี้บ่มีค่าอยู่ไส ต่างกับอัน 2,000 อยู่นะ 2,000 บาทเลยมีค่า บ่ได้กวดซ้ำเฮ้ยเอ้ย มาซื่อๆ เลยเมือ เพราะว่าวันหยุด 3 มื้อเลย เต็งรถบ่จัก เมือละล่า วันจันทร์ก็สิได้มาใหม่ หมดพอดีนะคะ ขอบคุณค่ะ ไป กินกัน กินข้าว กินข้าว จักนาทีแหละ เดี๋ยวกินข้าวก่อนแป๊บนึง เดี๋ยวนั่น เดี๋ยวกินข้าวก่อน กินข้าวไว้ให้ได้กลับ จบเลยซะ แป๊บนึงซะ ว่าง่ายๆ ก็คือกลับเนาะ กลับ มาใหม่ก็ถ้ามาพร้อมอันนั้นก็เลย วันจันทร์เนาะ มารอบหน้า เอ้ย ว่าถ้ามาพร้อมวันที่ 10 พร้อมเจ้าพู้นบ่ แล้วแต่ หรือว่าแนวใด หรือว่าสิมาวันจันทร์บ่ บ่เป็นหยัง แล้วแต่ เขาบ่ได้เสียเวลาหลายเทื่อไป ก็ได้แชร์ค่าน้ำมันกับเพิ่นพุ้นนะ ก็ยังมากับเรา แต่ว่ามันสิได้มาแต่มื้อรถมันสิบ่พอ มันเหลือ มันเหลือ ตั้งหลังสาม ตั้ง มันสินั่งบ่ได้ อันนี้ก็ ผู้เดียว สี่คนเนาะ มันสิมาอีกบ่ กับเบิ่งอะไร คันว่ามันจำเป็น คันนี้บ่มาก็มาเจ้ากับแม่เจ้ากับเราสองคนก็ได้ เฮาก็แชร์ค่าน้ำมันกับเขา บ่ได้เสียหลาย โอเคอยู่ กับเบิ่ง กับน้ำมันกับน้ำมัน บัดมาผัดสิตั้งแต่ว่าได้ผ่าเลยบ่ หรือว่ายันบ่ได้ผ่า จังหวะเนาะ บางทีก็ได้ผ่า มันหมอใหญ่เขาอาจสิผ่าแล้วแต่เฮา สมมุติเฮามา มันจะ บางทีนั่นหมอเขาสิเบิ่งว่าเจ้าน่ะ มัน แต่ว่า ถ้าที่เขาเบิ่งนะ เขาบ่น่าสิให้กลับ ถ้าเขามีเงิน เพราะว่าคือจังเขาบอกคือเจ้า คือจังเป็นสีพิมพ์นะ แล้วก็มันเป็นแฮง เขาก็บ่ให้กลับ เจ้าและมันถุงน้ำมันอันตราย เขาก็บ่ให้กลับเลย ต้องเบิ่งหมอวินิจฉัยเบิ่ง แต่ข้อยว่าบ่น่าสิได้กลับดอก เขาเบิ่งเจ้า ขนาดหมอส่งโตไปตั้งแต่มื้อนั้น พวกเฮาบ่มาซื่อ ๆ หมอส่งแต่มื้อนั้น หมอส่งอยู่ ส่ง ส่งแล้วก็บ่ให้ไป เพิ่นไปกวดนะ เพิ่นให้พามาแต่พุ้นได้ เพิ่นว่าเปล่าไป อย่ามันแตก หั่น เงินคำนี่แหละมันยังบ่พร้อมซื่อๆ มื้อตอนนั้นนะ เดี๋ยวนี้ก็ เดี๋ยวนี้ก็มีแต่ครึ่งแสน ครึ่งแสน จะพอบ่พอดอก ก็ครึ่งแสนก็เทื่อหมด ย่านบ่พอดอก ย่านบ่พอก็ มันยาก มันแบบ มันบ่ได้อยู่ในนอก มันลูกมัน ย่านมันผ่า มันติดอยู่ในลำไส้ มันต้องได้ค่อยเลาะ คือเพิ่นว่า อย่ามันได้เฮ็ดหลายเทื่อ นั่นนี่มันยากนะ ความหมาย ไปซะเนาะ แม่นมาก แต่ว่าเมื่อเฮาก็มาตั้งหลัก กินข้าวแล้วเมื่อใหม่ ตั้งหลักใหม่ มากินข้าว พี่น้องเอ้ย มากินข้าวอยู่โฮงหมอ มาซิมเบิ่งก่อนว่าเป็นแนวใด โทรหาแม่จีน่าก่อน มันจะเบิ่งหนังจีน คือบ่บอกกันแน่ว่า แต่เขาสิบอก เออ วันหยุดอย่าไปนะ เพิ่นก็สิเว้าหั่นน่ะ โอเค แต่พี่น้องเพิ่นก็อาจจะลืม อาจจะบ่ฮู้แน่แหละ บ่เป็นหยัง ก็บ่มี ว่านี่ก็เบิ่งหนังจีนเลยเนาะ ก็บ่มีไผผิดดอกพี่น้องเนาะ อันนี้ก็เป็นประสบการณ์ เป็นบทเรียน มาเที่ยว มาเที่ยว มาเที่ยวขอนแก่น แล้วเนาะ โอเค นี่เขาเป็นรถส่วนตัว มันก็ง่าย ได้เมือไวนี่เนาะ มันยาก มันก็ โอ้ เพิ่นสิรอรถขึ้นรถยาก แม่น โอเคซะ มีแต่ว่าสำหรับคลิปนี้ผิดหวังพี่น้องมาแค่นี้เนาะ ยังบ่สุด มีแต่ว่าสิได้กลับบ้านก่อนนะเพิ่นเด้อเนาะ จั่งใดก็ขอบคุณขอบคุณหลายๆ พ่อแม่พี่น้อง FC สำหรับคำแนะนำเบิดทุกผู้ทุกคนเด้อ น้องสายก็ดีใจนะ FC เพิ่นก็บ่ปะบ่ถิ่มเนาะ โดย เดี๋ยวจั่งว่ากันอีกเทื่อหนึ่งพี่น้อง สำหรับคลิปนี้ไปแล้ว อยู่ดีมีแฮงเบิดทุกผู้ทุกคน สบายดี ไปกินข้าวก่อน สบายดี